이번에 소개드릴 작품은 고송화 작가의 파동 시리즈입니다. 고송화 작가는 추상적 화면으로서 다양한 움직임을 은유합니다. 이때 구체적인 소재나 상황의 제한 없이도 그 움직임이 능히 이해간다는 점에서 움직임의 본질을 포착해내는 작가의 역량이 돋보입니다. 이를 바라보는 관객은 이내 물에 돌을 던졌을 때, 빽빽이 들어선 건물을 거닐 때와 같은 구체적인 상황을 상상하게 됩니다. 수상으로서 구상의 영역에 발돋움하게 하며 정적인 캔버스에 생명력을 불어넣는 것입니다. 이처럼 움직임의 정수를 포착해낸다는 점, 그리고 한국 단색화와 맥을 함께한다는 점에서 그녀의 작품은 예술적 가치를 높게 인정받습니다. 더불어 파리의 화단 역시 그녀의 작품을 주목하고 있다는 점에서 그녀의 작품은 투자적 가치도 역시 높게 평가받고 있습니다.